హే గాయ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ దివ్య వ్లాగ్స్ వెల్కమ్ బ్యాక్ టు వన్ మోర్ బ్యూటిఫుల్ వీడియో సమ్మర్ వచ్చేసింది బయట ఎండలు అయితే దారుణంగా ఉన్నాయి సో మీ అందరి కోసం సమ్మర్ కలెక్షన్ తీసుకొని వచ్చేసాను లాస్ట్ ఇయర్ నేను సమ్మర్ కలెక్షన్ వీడియో పెట్టినప్పుడు నాకు చాలా మంచి రెస్పాన్స్ వచ్చింది మోస్ట్లీ చాలా మందికి కాటన్ ప్రింటెడ్ ఫ్యాబ్రిక్స్ అంటే ఇష్టం ఉంటుంది సింపుల్ గా ఫ్రాక్స్ కుర్తీస్ అలా స్టిచ్ చేయించుకోవచ్చు ఈ వీడియోలో కాటన్ కలెక్షన్ మొత్తం చూపించబోతున్నాను విత్ ప్రైస్ డీటెయిల్స్ ఈ వీడియో ఎండ్ వరకు చూడండి డెఫినెట్ గా కలెక్షన్ మొత్తం మీకు చాలా బాగా నచ్చుతుంది ఫైనల్ గా ఈ స్టోర్ నుంచి నేను ఏమేమి పిక్ చేసుకున్నాను అనేది కూడా చూపిస్తాను स्टोर कॉटन प्रिंट फैब्रिक्स चाला बहुत रीजनेबल प्राइस ओम सिमरन एक्सक्लूसिव स्टोर रोड नंबर 14 नूर नगर टू स्टोर अड्रेस डिटेल्स डिस्क्रिप्शन बॉक्स लो मेंशन कॉटन फैब्रिक्स वीला स्टोर चाला बहुत प्रिंट्स कलर्स पिंक इंका लेमन येलो चूस्तुन्नार कदा कलर्स 250 मीटर टू फैब्रिक्स मिक्स ड्रेस स्टिचिंग चेंजुकोवच्चु अभी चाला बहुत इप्पुडु ट्रेंड अवुतुंदी मेनली फैब्रिक क्वालिटी चाला बागा नच्चिंदी लास्ट इयर फैब्रिक्स अन्नी ड्रेस स्टिचिंग चेंजुकुन्नानु अभी ओक 6-7 टाइम्स वेसिना असल कलर शेड अव्वलेदु मेनली नाकु अंदुके नच्चिंदी अंदुके मल्ली पर्चेस चेस्तुन्नानु इक्कड इप्पुडु कॉटन कलंकारी प्रिंट्स चूस्तुन्नारु कदा इवि वच्चेसि 200 रूपीस की मीटर इवैते चाला रीजनेबल अनिपिंचायि फैब्रिक कूडा चाला बागुंदी प्रिंट चूसारा एंत बागुवच्चिंदि कदा सिंपल कुर्ती लागा स्टाइल चेसिना चाला बागुंटदि जस्ट 2.5 मीटर्स 2 मीटर्स तीसुकुन्न फ्रॉक वच्चेस्तुंदि अंटे नेनु चिन्नगा उंटा काबट्टि नाकु फैब्रिक कोंचेम तक्कुवैना सरिपोतुंदि बट साइज़ बट्टि तीसुकोवाल्सिंदे इंका स्टोर स्पेषली कलंकारी प्रिंट्स चाला बागा नच्चाय असलु चूस्तुन्नारा एन्नी कलर कांबिनेशन्स उन्नायो असलु एदी सेलेक्ट चेसुकोवाली अने दानिके चाला टाइम पट्टिंदी अला एदी चूसिना बागुंदन्नमाट इप्पुडु इक्कड स्क्रीन पैन चूपिंचेदैते नाकु चाला बागा नच्चिंदि इदि जस्ट 2.5 मीटर्स तीसुकुन्नानु कुर्ती स्टिच चेयिंचुकोवडानिकि नेनु मुंदु वीडियोस लो कूडा चेप्पानु कदा नाकु प्रिंटेड फैब्रिक्स अंटे चाला इष्टम अनेसि सो अंदुके ई कलंकारी प्रिंट्स चाला बागा नच्चायि ब्लाक वन चूस्तुन्नारा मस्तुंदि कदा प्रिंट अयिते जस्ट 200 की मीटर अंटे वेरी रीजनेबल तीसुकोवच्चु कुर्ती कानी फ्राक कानी सिंपल गा ब्लौज लागा कूडा स्टाइल चेस्तुन्नारु प्लेन काटन सारी वेसुकोनी इला कलंकारी ब्लौज तो स्टाइल चेयोच्चु चाला बागुंटदि लुक एक्चुअल गा ई फ्राइडे वेरे कुकिंग वीडियो प्लान चेसानु काकपोते सम्मर उंदी काबट्टी ई वीडियो यूजफुल अवुतदि अनिपिस्तुंदि इक्कड नेनु चूपिंचे कलंकारी प्रिंट्स अन्नी 200 रूपीस की मीटर प्राइस अयिते रियली रियली रीजनेबल अनिपिस्तुंदि नाकु इप्पुडु इक्कड चूपिंचे ब्लॉक प्रिंट फैब्रिक्स उन्नायि कदा ई नेवी ब्लू दी सो इदो चेसि 250 रूपीस की मीटर इदि कूडा काटन सॉफ्ट गा उंदन्नमाट सॉफ्ट फैब्रिक इदि इवि कूडा इला टू फैब्रिक्स ई रेड अंड ब्लू मिक्स चेसि कूडा ड्रेस स्टिचिंग चेंजुकोवच्चु वेरैटी गा चाला न्यू गा उंटुंदी ई लाइट ब्लू कलर दी नाकु चाला बागा नच्चिंदी फैब्रिक इलांटी प्रिंट्स उंटे चालु नाकु नच्चेस्तायि अदेंटो इला सिंपल टॉप्स लागा लाइक फुल हैंड्स पेट्टिंचुकोनी आलिया कट मॉडल स्टिचिंग चेंजुकुंटे कॉलेज वेर की चाला बागुंटदी सम्मर लो इक्कडैते कलर ऑप्शंस चालाने उंडे वेरे स्टोर लो इक्कडे नेनु इंत कॉटन कलेक्शन चूडलेदु नेनु मीकु कॉटन लो एलांटी फैब्रिक कावालन्ना एलांटी प्रिंट कावालन्ना इक्कड अवेलेबल उंटुंदी एक्कुवगा बुटिक्स वाळ्ळु वच्चि फैब्रिक्स इक्कडे पर्चेस चेस्तारंट कॉटन लो अयिते चाला कलेक्शन टाइप्स ऑफ कॉटन फैब्रिक्स उंटाई कदा मल कॉटन रेयॉन कॉटन चाला टाइप्स उंटाई कदा कॉटन फैब्रिक्स लो इला डबल फैब्रिक्स कूडा उन्नाई इदैते एंत सॉफ्ट उंदो फैब्रिक अयिते इप्पुडैते मल कॉटन ड्रेसेस चाला ट्रेंडिंग लो उन्नाई अवि स्टाइल चेस्ते चाला एलिगेंट लुक वस्तुंदी इला फैब्रिक तीसुकोनी मनकि नच्चिन कलर लो डाई चेयिंचुकोनि इला ड्रेस स्टिचिंग चेयिंचुकोवच्चु पक्कन रेफरेंस पिक पेड़ता डबल फैब्रिक्स कूडा चाला बागुन्नाई एवरकैना कावालंटे इक्कड वच्चि चेक चेयंडि इक्कड ई क्रिस क्रॉस फैब्रिक्स चूस्तुन्नारु कदा इदि वच्चेसि 250 रूपीस की मीटर ब्यूटीफुल कलर ऑप्शन असलु इकड़े ग्रीन लेमन येलो ऐश कलर पर्टिकुलर कलर कावाली अन्ना वालो आर्डर बेस्ड पैना चेस्तारु मी रिक्वायरमेंट बट लास्ट इयर कॉटन लोने इला ब्लैक एंड वाइट ड्रेस स्टिचिंग चेंजुकुन्नानु इक रेफरेंस पिक्चर चूडंडि फैब्रिक चाला मंदिकी नच्चिंदि चाला मंची कॉम्प्लिमेंट्स वच्चायि इलांटी फैब्रिक कूडा विला स्टोर लो अवेलेबल गा उंदि इकड़े ब्लू कलर नाकु चाला बागा नच्चेसिंदि मी अंदरिकी तेलुसु कदा नाकु ब्लू ए नच्चुतदि इंका कानी अदि तीसुकोलेदु पक्कन पेट्टेसानु कोन्नि डेस कोंचेम लाइट कलर्स कूडा यूज चेद्दाम अनि चेप्पेसि ई येलो कलर कूडा चाला ग्रेट फैब्रिक अयिते चाला सॉफ्ट उंदी पक्कन रेफरेंस पिक्चर उंदी कदा अला स्टिचिंग चेंजुकुंटे बागुंटदि नेक्स्ट ई फैब्रिक वच्चेसि वैट प्रिंट वच्चिंदि कदा कोंचेम डिफरेंट गा अनिपिस्तुंदि ई येलो कलर कूडा नाकु एप्पुडु लेदु सो ई येलो विथ लावेंडर कलर ई बोथ शेड्स तीसुकुन्नानु ई टू कॉम्बिनेशन्स अयिते चाला बागुन्नायि नाकु ई टू कलर्स नच्चायि इवि कूडा 250 मीटर्स अलाने उंदि सिंपल गा ब्लॉक प्रिंट काकुंडा इट्ला ऑल ओवर प्रिंट वच्चिंदि अन्नमाट कोंचेम डिफरेंट गा अनिपिस्तुंदि ई डिजाइन अयिते फैब्रिक क्वालिटी एला उंदि अनि चूडडानिकि अयिते डेफिनेट गा स्टोर कि वेल्लंडि नाकैते क्वालिटी चाला बागा स्टोर के चूसी आ फैब्रिक नचिते कलर अभी नचिते चूसी पर्चेस चेक्स मॉडल चला इष्टम ड्रेसेस क्रॉप टॉप्स अभी बागा सेट अवुतायि कॉर्सेट्स चला बागुंटायि ऑलरेडी इला चेक्स लो ड्रेसेस स्टाइल चेसानु सो अंदुके नेनु तीसुकोलेदु एवरिकैना कावालंटे स्टाइल चेयंडि तीसुकोनि नेनु इक्कड मोस्ट्ली अन्नी प्रिंटेड फैब्रिक्स चूपिस्तुन्नानु कलर अयिते असलु शेड अव्वु कलर कांबिनेशन्स चूस्तुन्नारा एंत बागुंदी ब्लैक अंड वैट ब्लॉक प्रिंट मस्तु नच्चिंदि सो नाकु ब्लैक अंड वैट अंटे कांबिनेशन चाला इष्टं सारी कानी
డ్రెస్సెస్ కానీ చాలా బాగుంటాయి కదా ఇందులో. స్పెషల్లీ ఈ ఫ్యాబ్రిక్ అయితే ఎంత సాఫ్ట్ గా అనిపించిందో అసలు. అన్ని సేమ్ కాటన్ ఫ్యాబ్రికే, కాకపోతే ప్రింట్ వల్ల ఫ్యాబ్రిక్ కూడా డిఫరెన్స్ వస్తుంది కదా. ఇందులోనే డిఫరెంట్ డిఫరెంట్ మోడల్స్ ఉండే, ప్రింట్ డిఫరెంట్ గా వచ్చినాయి. సో బ్లాక్ అండ్ వైట్ అయితే నాకు చాలా బాగా నచ్చింది. ఇక్కడ పక్కన రిఫరెన్స్ పిక్చర్ పెడుతున్నాను. లాస్ట్ ఇయర్ నేను ఇలా డ్రెస్ స్టిచ్చింగ్ చేయించుకున్నాను, చాలా మందికి నచ్చింది, మంచి కాంప్లిమెంట్స్ వచ్చాయి. ఇప్పుడు ఈ ఫ్యాబ్రిక్ తో కూడా ఇలానే డ్రెస్ స్టిచ్చింగ్ చేయించుకోవచ్చు. చాలా బాగుంది కదా ఈ ఫ్యాబ్రిక్ అయితే, మస్తు అనిపించింది నాకు. ఇది నేను 5.5 మీటర్స్ తీసుకున్నాను శారీ స్టైల్ చేయడానికి. నేను ఎక్కువగా ఏం పర్చేస్ చేయలేదు, ఓన్లీ చూపిస్తున్నాను మీకు. నేను చాలా తక్కువ ఫ్యాబ్రిక్స్ తీసుకున్నాను ఈ సారీ అయితే, కాకపోతే మీకైతే కలెక్షన్ మొత్తం చూపిస్తున్నాను. ఇక్కడ వీళ్ళ దగ్గర డయబుల్ ఫ్యాబ్రిక్ కలెక్షన్ కూడా చాలా ఎక్కువగానే ఉంది. చూస్తున్నారు కదా ఎన్ని ఫ్యాబ్రిక్స్ ఉన్నాయో అసలు డయబుల్ లో. ఎవరైనా డయబుల్ దుపటాస్ కోసం చూస్తున్నట్టయితే వాళ్ళు ఈ స్టోర్ కి రావచ్చు, చాలా కలెక్షన్ ఉంది ఇక్కడ డయబుల్ దుపటాస్. పేస్టల్ కలర్స్ కూడా చాలా మందికి ఇష్టం ఉంటది కదా కాటన్ లో, సో పేస్టల్ కలర్స్ కూడా చాలా చూసాను ఇక్కడ నేను. సమ్మర్ కాబట్టి చాలా మంది డార్క్ కన్నా ఎక్కువ లైట్ కలర్స్ ప్రిఫర్ చేస్తారు, మీకు యూస్ఫుల్ అవుతుంది అని చెప్పేసి ఈ వైట్ ఎంబ్రాయిడరీ ఫ్యాబ్రిక్స్ చూపిస్తున్నాను. వైట్ కాటన్ పైన ఎంబ్రాయిడరీ వర్క్ వచ్చింది, మీకు గుర్తుంది కదా నేను ఎలిఫెంట్ డ్రెస్ చేశాను, సో అది కూడా ఇదే ఫ్యాబ్రిక్ అనమాట. ఈ ఫ్యాబ్రిక్ తోటి అలా చేయించాను. ఇక్కడ ఇవేమో 650 రూపీస్ మీటర్ అలా ఉన్నాయి ప్రైస్. ఫ్రాక్ లాగా స్టిచ్ చేస్తే సమ్మర్ లో వేసుకోవడానికి పర్ఫెక్ట్ ఉంటాయి అసలు, సమ్మర్ అవుట్ఫిట్ లాగా. ఈ ఫ్యాబ్రిక్ అయితే బర్త్డేస్ కి కూడా అవుట్ఫిట్ చాలా బాగుంటది, ప్రిటీ అనిపిస్తాము కాటన్ అయినా స్పెషల్లీ ఇన్ సమ్మర్స్. నెక్స్ట్ ఈ అకోబా ఫ్యాబ్రిక్స్ చూపిస్తున్నాను ఇక్కడ. ఈ అకోబా ఫ్యాబ్రిక్ అయితే ఈ ట్రెండ్ ఎప్పుడు ఎండ్ అవ్వదు అనిపిస్తుంది, సో ఎప్పుడు ఇలాంటి డ్రెస్ స్టైల్ చేసినా చాలా బాగుంటది రెస్పాన్స్. ఈ ఫ్యాబ్రిక్ తో అయితే డ్రెస్ కానీ కుర్తీ కానీ షర్ట్ కానీ బ్లౌజ్ కానీ ఏది స్టిచ్ చేయించినా ఏది స్టైల్ చేసినా చాలా బాగుంటది. అకోబా ఫ్యాబ్రిక్స్ మనకు నచ్చిన కలర్ లో డై చేయించుకోవచ్చు, పర్ఫెక్ట్ గా వస్తుంది డైయింగ్ అయితే. డైయింగ్ అయిపోయాక సింపుల్ ఫ్రాక్ కానీ కుర్తీ కానీ ఎలా అయినా స్టిచ్ చేయించుకుంటే పర్ఫెక్ట్ గా సెట్ అయిపోతుంది. ఎవరి దగ్గరైనా ఈ ఫ్యాబ్రిక్ లేకపోతే డెఫినెట్ గా ట్రై చేయండి, లుక్ అయితే చాలా బాగుంటది. ఇక్కడ నేను వీళ్ళ స్టోర్ లో ఉన్న ది బెస్ట్ కలెక్షన్ మొత్తం మీకు చూపించడానికి ట్రై చేస్తున్నాను. పిస్తా గ్రీన్ కలర్ ఫ్యాబ్రిక్ అయితే చాలా బాగుండే, కాటన్ లోనే సాఫ్ట్ కాటన్ అనమాట. ఇదైతే సమ్మర్ లో శారీ లాగా స్టైల్ చేసిన చాలా బాగుంటది, ఎలిగెంట్ లుక్ ఉండే అసలు. ఇదైతే ఇది కూడా 200 to 250 మీటర్ అంతే ఉండే, బట్ ఫ్యాబ్రిక్ అయితే ఫ్యాబ్ అంటే ఫ్యాబులెస్ ఉండే అసలు. ఇప్పుడు ఇక్కడ నేను చూపించేవే కాకుండా వీళ్ళ దగ్గర ఇంకా చాలా కలెక్షన్ ఉంది, నేను అన్ని చూపించలేను కదా, ఓన్లీ టాప్ వ్యూ మాత్రమే చూపిస్తున్నాను. అంటే కాటన్ లో ఈ కలెక్షన్ అయితే డ్రెస్ కి కానీ దేనికైనా స్టిచ్చింగ్ చేయించుకోవడానికి బాగుంటది అన్న ఫ్యాబ్రిక్ మాత్రమే చూపిస్తున్నాను. వీళ్ళ స్టోర్ లో ఓన్లీ కాటన్ ఏ కాకుండా వేరే జార్జెట్ ఫ్యాబ్రిక్స్, ఆర్గాన్జా ఫ్యాబ్రిక్స్, ఇంకా చాలా ఫ్యాబ్రిక్స్ ఏ ఉన్నాయి. ఇక్కడ ఎందుకో నాకు ఈ పింక్ కలర్ జార్జెట్ ఫ్యాబ్రిక్ చూపించాలనిపించింది, సీక్వెన్స్ వర్క్ వచ్చి చాలా బాగుండే, కలర్ అయితే ప్రిటీయెస్ట్ ఉండే అసలు. ఇందులోనే 3 to 4 కలర్ ఆప్షన్స్ కూడా ఉన్నాయి, ఎల్లో పర్పుల్ అండ్ పింక్. ఇప్పుడు టిష్యూ ఫ్యాబ్రిక్స్ ఎంత ఫేమస్ మన అందరికి తెలుసు, టిష్యూ క్రష్ ఫ్యాబ్రిక్స్ లో కూడా చాలా కలర్స్ ఉన్నాయి ఇక్కడ చూస్తున్నారు కదా. ఇవి కూడా ఫ్యాబ్రిక్ చాలా బాగుంది, నాకైతే కలర్ ఆప్షన్స్ మస్తు నచ్చాయి, కలర్స్ అన్ని ప్రిటీ అనిపించాయి, లావెండర్ ఎల్లో గ్రీన్ పింక్ ఏ కలర్ చూసినా ఆ కలర్ చాలా బాగుంది. ఈ ఫ్యాబ్రిక్స్ అయితే మెయిన్లీ శారీకి చాలా మంది స్టైల్ చేస్తున్నారు, సేమ్ లైక్ బార్డర్ పెట్టేసి లేస్. నేను ప్రతిసారి నూర్ నగర్ లో ఉన్న ఓం సిమ్రన్ కలెక్షన్ వెళ్తూ ఉంటాను, కాకపోతే ఇప్పుడు రోడ్ నెంబర్ 14 లో కలెక్షన్ చూసాను. ఈ స్టోర్ లో అయితే స్పెషల్లీ కాటన్ కలెక్షన్ చాలా బాగా నచ్చింది, అందుకే మీకు చూపించాలనిపించింది. వీళ్ళ స్టోర్ అడ్రస్ డీటెయిల్స్ నేను డిస్క్రిప్షన్ బాక్స్ లో మెన్షన్ చేస్తాను, వెళ్ళి చెక్ చేయండి. ఇక్కడైతే నాకు నచ్చిన ఫ్యాబ్రిక్స్ అన్ని తీసి పక్కన పెట్టాను మీకు ఫైనల్ గా చూపించడానికి. చాలా మందికి ఒక డ్రెస్ కి లైక్ షర్ట్ కి కానీ డ్రెస్ కి కానీ బ్లౌజ్ కి కానీ లాంగ్ ఫ్రాక్ కి కానీ ఎలాంటి డ్రెస్ కి ఎంత ఫ్యాబ్రిక్ సరిపోతుంది అనే డౌట్ ఉంటుంది. ఇట్స్ కంప్లీట్లీ డిపెండ్ ఆన్ సైజ్ అండ్ ఇంకా మీరు స్టిచ్చింగ్ చేయించే పర్సన్ కి అడగండి క్లియర్. ఫ్రాక్ స్టిచ్చింగ్ చేయించుకోవాలనుకుంటున్నాను ఎన్ని మీటర్స్ పడుతుంది అంటే వాళ్ళు క్లియర్ గా చెప్పలేదు, అంటే ఇక్కడ ఫ్యాబ్రిక్ ఇచ్చే వాళ్ళు కూడా వాళ్ళకి క్లియర్ గా తెలుస్తుంది ఏ ఫ్యాబ్రిక్ కి ఎన్ని మీటర్స్ పడుతుంది అని. వాళ్ళకి మీ రిఫరెన్స్ పిక్చర్ చూపిస్తే ఎలా స్టిచ్చింగ్ చేయించుకోబోతున్నాం అనేది చూపిస్తే వాళ్ళు క్లియర్ గా ఎన్ని మీటర్స్ పడుతుంది ఫ్యాబ్రిక్ అనేది చెప్తారు. నాకైతే ఈ గ్రీన్ కలర్ ఫ్యాబ్రిక్ మస్తు నచ్చింది, ఈ రెండు కాంబినేషన్స్ బాగుంటాయి అనిపించింది. ఈ వీడియోలో అయితే నేను కాటన్ ఫ్యాబ్రిక్స్ అన్ని కవర్ చేశాను ఈ స్టోర్ లో ఉన్నవి. నెక్స్ట్ వీడియోలో నేను ఈ కాటన్ ఫ్యాబ్రిక్స్ తోటి ఎలా డ్రెస్ డిజైన్ చేశాను అనేది క్లియర్ గా చూపిస్తాను, ఇంకా ఎక్కడ స్టిచ్చింగ్ చేయించుకున్నాను, ఎన్ని మీటర్ ఫ్యాబ్రిక్ తీసుకున్నాను అనేది క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. నేనైతే చాలా అంటే చాలా ఎక్సైటెడ్ గా ఉన్నాను ఈ కాటన్ ఫ్యాబ్రిక్స్ అన్ని ఎలా టర్న్ అవుట్ అవుతాయి అని చూడడానికి. వెరీ సింపుల్ డ్రెస్సెస్ లాగా చేద్దాం అనుకుంటున్నాను, చాలా సింపుల్ గా చూడాలి ఇంకా ఎలా ఉంటుందో. ఇప్పుడు నేను ఇక్కడ స్క్రీన్ పైన చూపించే ఫ్యాబ్రిక్స్ అన్ని నూర్ నగర్ స్టోర్ లో. ఈ స్టోర్ నేమ్ వచ్చేసి ఓం సిమ్రన్ అని ఉంటుంది, సో ఇక్కడ కూడా కాటన్ కలెక్షన్ చాలానే ఉంది. ఇందాక వెళ్ళిన స్టోర్ కి ఈ స్టోర్ కి జస్ట్ 5 to 10 మినిట్స్ డిస్టెన్స్ ఉంటుంది అంతే. ఈ స్టోర్ లో కూడా కలెక్షన్ చాలా బాగుంది, ఇక్కడ కూడా కాటన్ ప్రింట్స్ అన్ని 250 to 200 మీటర్ అంతే ఉన్నాయి, కానీ ప్రింట్స్ చాలా బాగున్నాయి. ఈ ఆరెంజ్ కలర్ చూసారు ఎంత బాగుందో. కలెక్షన్ అంతా చాలా కొత్తగా వచ్చింది కాబట్టి స్టాక్ చాలా ఎక్కువగా ఉంది, సో ఎవరైతే షాపింగ్ చేయాలనుకుంటున్నారు సమ్మర్ ఎండ్ అవ్వక ముందే వెళ్ళి షాపింగ్ చేయండి, కొండేసి అయితే ఈ కలెక్షన్ అంతా అయిపోతుంది సమ్మర్ కాబట్టి. బ్లాక్ కలర్ వన్ కూడా చాలా బాగుంది, ఎక్కువగా ఈ స్టోర్ లో కలెక్షన్ ఎక్కువగా చూసాను, అక్కడ ఇక్కడ డిఫరెంట్ డిఫరెంట్ కలెక్షన్స్ ఉన్నాయి రెండు స్టోర్స్ లో. నేను ఎప్పుడు ఆలియా కట్ డ్రెస్ ట్రై చేయలేదు, సో ఈ పింక్
కలర్ ఫ్యాబ్రిక్ తోటి అలాక డ్రెస్ మోడల్స్ చేయించుకోవాలనుకుంటున్నాను ఇది నేను కాటన్ ఫ్యాబ్రిక్స్ అని కాకుండా వేరే టైం వెళ్ళినప్పుడు ఇది చూపిస్తున్నాను కలెక్షన్ మీకు ఇక్కడ నేను రీల్స్ కోసం కొన్ని అవుట్ఫిట్ ఫ్రమ్ స్క్రాచ్ అని ఐడియాస్ ప్లాన్ చేసుకున్నాను అప్పుడు ఫ్యాబ్రిక్ సెర్చ్ చేయడానికి వెళ్ళాను కొన్ని ఫ్యాబ్రిక్స్ నాకు వీళ్ళ స్టోర్ లో చాలా బాగా నచ్చాయి మల్టీ కలర్ ఫ్యాబ్రిక్స్ అయితే దుపట్టాస్ కి కానీ బ్లౌజ్ కి కూడా చాలా బాగుంటాయి కదా మా అమ్మకి నేను బ్లౌజెస్ అన్ని ఇక్క నుంచి తీసుకున్నాను రీసెంట్లీ అంటే బ్లౌజ్ కి వర్క్ చేయించుకునే కన్నా ఇలా ఫ్యాబ్రిక్ తీసుకొని స్టిచ్ చేయించుకోవడం బెస్ట్ అనిపించింది నేను రీసెంట్లీ బ్లాక్ సారీ డిజైన్ చేసుకున్నాను కదా సో అలాంటి ఫ్యాబ్రిక్ ఇక్కడ కూడా చూశాను ఇది డ్రెస్ లక్ కూడా చాలా బాగుంటది ఇంకా వీళ్ళ దగ్గర ఇలా గోల్డ్ లో ప్యూర్ టిష్యూ కూడా ఉంది ఇది డైయబుల్ అన్నమాట వేరే కలర్స్ లో కూడా డై చేపిచ్చిస్తారు ఇంకా ఇలాంటి గోల్డ్ కలర్ ఫ్యాబ్రిక్స్ దుపట్టాస్ కి అయితే మస్తు యూస్ అవుతాయి కదా నెక్స్ట్ ఈ ఫ్యాబ్రిక్స్ చూసారా రా సిల్క్ పైన ఇలా డిజైన్ వచ్చింది ఇవి నేను బ్లౌజెస్ కోసం తీసుకున్నాను చాలా బాగా యూస్ అవుతాయి ఇవి ఇక్కడ పక్కన రిఫరెన్స్ పిక్చర్ చూపిస్తున్నాను కదా గ్రీన్ కలర్ బ్లౌజ్ సో ఇలా స్టైల్ చేస్తే చాలా బాగుంటది ఇందులో అయితే కలర్ ఆప్షన్స్ చాలానే ఉంటాయి అసలు ఎన్ని కలర్స్ ఉన్నాయి చూడండి ఇలా పేస్టల్ కలర్స్ లో వర్క్ వచ్చిన ఫ్యాబ్రిక్స్ కూడా ఉన్నాయి ఇది జార్జెట్ పైన ఇట్లా వర్క్ వచ్చింది చాలా బాగుండే నెక్స్ట్ ఇది వచ్చేసి ప్యూర్ టసర్ ఫ్యాబ్రిక్ ఇది ఎంత బాగుంది కదా నాకు ఈ కలర్ బాగా నచ్చింది యాక్చువల్లీ ప్యూర్ టసర్ కాబట్టి లిటిల్ ఎక్స్పెన్సివ్ ఉంటుంది బట్ ఫ్యాబ్రిక్ క్వాలిటీ అయితే చాలా బాగుండే అసలు ఈ వీడియో చాలా షార్ట్ గా పెడుతున్నాను ఎందుకంటే ఓన్లీ కాటన్ ఫ్యాబ్రిక్స్ ఏ కవర్ చేద్దాం అనుకున్నాను మీ అందరికీ ఈ వీడియోలో చూపించిన కలెక్షన్ మొత్తం నచ్చింది అనుకుంటున్నాను నచ్చితే లైక్ చేయడం మాత్రం అసలు మర్చిపోకండి నెక్స్ట్ వీడియోలో నేను కాటన్ ఫ్యాబ్రిక్స్ అన్ని ఎలా స్టిచ్చింగ్ చేయించుకున్నానో చూపించబోతున్నాను ఆ వీడియోలో వన్ అవుట్ఫిట్ గివ్ అవే కూడా ప్లాన్ చేస్తున్నాను లెట్స్ సీ సో గైస్ ఈ వీడియో ఇక్కడ వరకు చూసిన వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్ నన్ను ఇలానే సపోర్ట్ చేస్తూ ఉంటే ఇంకా మంచి ఇన్ఫర్మేషన్ తో మీ ముందుకు వస్తాను సో ప్లీజ్ లైక్ చేయండి సబ్స్క్రైబ్ టు దివ్య వ్లాగ్స్ సీ యూ ఆల్ ఇన్ మై నెక్స్ట్ వీడియో బై బై